ﷲގެ ޚަލީލް، މިއީ އެންމެ ރަނގަޅު ތަން. ތެދެއް. މިއީ ރަސްކަމުގެ ތަޚުތާ ދުރުގާ ތިބުމަށްޓަކާ ﷲ އިޚްތިޔާރު ކޮށްދެއްވާފައިވާ ރަނގަޅު ތަނެއް. އަދި ފިރުޢައުނު ފެންނަ ވަގުތު ސަޖިދަ ނުޖަހާވެސް ތިބެވޭނެ. ﷲގެ ޚަލީލް، އެ ތަޚްތުގެ އަލިކަން އަޅުގަނޑުމެންގެ ލޯތައް ކަނުކޮށްފާނެ. އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، މާތް ﷲގެ މަތިން ގިނަގިނައިން ހަނދުމަކުރޭ، ޤައުމުގެ ޒީނަތްތެރިކަމާމެދު ނުވިސްނާ، އެފަދަ އެއްޗެއްސަށް މާބޮޑަށް ނުބަލާ، އެމީހުންގެ ހިތްތައް އެވަނީ ހަރުކަށިވެފަ، ޝައިޠާނާ އެމީހުން ވަނީ ހެއްލުންތެރިކޮށްފަ. މަތިވެރިވެގެންވާ މާތް ހެޔޮ އިލާހު. ތިޔައީ ކަލާނގެތަކުގެ ހިތާއި ދޫ. އެންމެންގެ މޭތަކުގާ ހިތެއްގެ ސިފައިގާ ދިރިއުޅުއްވާ ސާހިބާ. އަދި ކޮންމެ އަނގައެއްގާ ދުލެއްގެ ސިފައިގާވާ ސާހިބާ. ހުރިހާ ކަލާނގެތަކެއް ތިޔަ އަނގަފުޅުގާވާ ސާހިބާ. ތިޔައީ އަޅަމެންގެ އެންމެ މަތިވެރި ކަލާނގެ. ތެދުވޭ، އޭ މުގައްދަސް ކާހިން. އަހަރެންގެ ކުރިމަތީގާ ސަޖިދަ ނުޖަހާ. ސާހިބާ، ހުރިހާ ރަށަކުން ވަފުދުތައް އަތުވެއްޖެ. އޭގެ ތެރޭގާ މަނިކުފާނަށް ކިޔަމަންގަންނަ މީހުނާ، އަދި އޭގެ ތެރޭ ދުޝްމަން ވެގެން ތިބި އަނިޔާވެރި ހަސަދަވެރިން ވެސް އެބަ ތިބި. އޭގެ ތެރޭގާ ކަޅު ސިޙުރުވެރިންގެ ރަށުން އައި ވަފުދު ވެސް ހިމެނޭ. އެމީހުންގެ ތެރޭގާ ޝައިޠާނުގެ ނުބައި ހިތުގެ ވިހަ ލިބިގެންވާ ވަފުދު ވެސް ވޭ. އަދި ނަރަކައިގެ އަނގުރު އަލިފާން ފަދަ ޖާސޫސީ ލޯތައް ވެސް ވޭ. ސާހިބާ، މަނިކުފާނު ރައްކާތެރިކޮށްދޭ ތަވީދުތައް އަޅުވާދޭ ސިޙުރުވެރި އަންހެނުން ވަފުދުތަކާ ބައްދަލު ކުރެއްވުމުގެ ކުރިން ޙާޟިރު ވެއްޖެ. އެންމެ ރަނގަޅު. އެންމެ ރަނގަޅު. ސާހިބާ ތިޔަ ހުންނެވީ ކަލާނގެތަކުގެ އައްޑަނަ ތުރުކުރައްވައިގެން. އެއްވެސް ސިޙުރެއް ހަސަދައެއް ދެނެއް ޖެހިވަޑައެއް ނުގަންނަވާނެ. އެއްވެސް ނުބައިކަމެއްވެސް ދުވަހަކުވެސް ނުފޯރާނެ. ސާހިބާ، މިއީ މަނިކުފާނުގެ އެދުންތަކުގެ ހުވަފެނުގެ އަޅާ. މަނިކުފާނު އުޑަށް އަރާވަޑައިގެން އަދި މަތިވެރި އިޝްރާޤުތައް ލިބިވަޑައިގެން ވަފްދުތަކާ ބައްދަލުވުމަށް ފައިބަވަޑައިގަތުމުގެ ކުރިން މަނިކުފާނަށް ބަރަކާތްލެއްވުމަށް މިއަޅާ އެދެން. ކޮން ބޭނުމެއްގަތަ؟ ބޭނުމަކީ މި ތަވީދުތަކާއި ފަންޑިތައިގެ ބާރުގެ އަޖުމަ ބެއްލެވުން. އަވަހަށް ކޮށް ނިންމާލެވޭ ތަޖުރިބާގެ ގޮތުގަ. އޭރުން މިހާރު މާތް މަނިކުފާނުގެ މުޤައްދަސް ހަށިކޮޅު ވަށައިގެން އެޅިފައިވާ ކަލާނގެތަކުގެ އައްޑަނާގެ ބާރު އެނގިވަޑައިގަންނަވާނެ. މިހާރުތަ؟ އެނގެއެއްނު ސަރުކާރުގެ އިސްވެރިން މިހާރު އެތިބެނީ އަހަރެންގެ ހަރަކާތްތަކުގެ އިންތިޒާރުގަކަން. މި ތަޖުރިބާ ކުރުމަށް ކުޑަ ހިނދުކޮޅެއްވެސް ނުނަގާނެ. ކޮން ތަޖުރިބާއެއްތަ؟ މަނިކުފާނަށް ޖެހިވަޑައިގެންނެވި އެންމެ ނުބައި ސިޙުރަކީ، މަނިކުފާނުގެ އަނބިއަނބިކަނބަލުންގެ ތެރެއިން ހައްޔަރު ކުރެވިފައި އިން ބާބިލްގެ އަންހެނާގެ ސިޙުރު. ޝާހީ އަންހެން ބޭފުޅުންގެ ކަންތައް ބަލަހައްޓާ ވެރިޔާ. އެކަނބުލޭގެ މި ދޮރުގެ އެފަރާތުގަ ބަހައްޓާފަ ހުންނާނެ. މަނިކުފާނު ހުއްދަ ދެއްވައިފިނަމަ، އެކަނބުލޭގެ ކިޔަމަންތެރިކަމާ ބޯލެމުން ތަޖުރިބާ ކުރެވުމަށްޓަކާ އޭނަ މިތަނަށް ހާޒިރު ކުރެވިދާނެ. އޭނަގެ މޫނުގަ ބޮސްދެއްވާ. ހަމަ އެންމެ ފަހަރަކު، އިތުރަކަށް ނޫން. މީ ކޮންކަމެއްތަ؟ އެކަމަކު، ތެދެއް ތިޔަ ބުނީ. އަހަންނަށް ޖެހުނު އެންމެ ނުބައި ސިހުރަކީ އެ ބާބިލު އަންހެނާގެ ސިހުރު. އޭނާ މަޖުބޫރުން ބަލިކޮށްލެވިގެން ނޫނީ ބޮލެއް ނުލަނބާނެ. އެންމެ ބޮހެއްގެ މިންވަރު ކީއްކުރަން؟ އެންމެ ކުޑަމިނުން އަހަރެންގެ އަތް ބީއްސާލަން ވެސް ނުލިބުނު. އާނ، ތިޔަ ބުނީ ތެދެއް. މި ތަވީދުތަކުގެ އަޖުމަ ބަލާލުމުގެ އެންމެ މޮޅު ގޮތަކީ އޭނާގެ މައްޗަށް މީގެ އަސަރު ކުރާވަރު ބަލާލުން. އެކަމަކު، މިހާރަކު ނޫން. އެކަން ކުރާނީ ވަފުދުތައް އެނބުރި ދިޔާމަ. ސާހިބާ، ވަފްދުތަކުގެ ތެރޭގައި އަންހެނާއަށްވުރެ މާ ނުބައި ނުލަފާ މީހުން ތިބޭނެ. ވަފްދުތަކުގެ ތެރެއަށް ފައިބާވަޑައިގަންނަވާއިރު ސާހިބާގެ ބާރާއި ރައްކާތެރިކަމުގެ މައިތިރިއާމެދު ހިތްހަމަޖެހެން ބޭނުން. މި ތަވީދުތަކުގެ ބާރު ބެއްލެވުމުގައި އޮތް އެންމެ ރަނގަޅު ތަޖުރިބާއަކީ، މަނިކުފާނުގެ މާތް ދޫފުޅުން ތިޔަ ވިދާޅުވި ފަދައިން، އޭގެ އަސަރު އެ އަންހެނާގެ މައްޗަށް ފޯރާވަރެއް ބެއްލެވުން. ކައިރީގައި އެބަހުރިތަ؟ ލޯފުޅު މަރުއްވާލައްވާ. ސާރާ ފުރިހަމަ ޢިއްޒަތާ ފަޚްރުގާ ވެދިވަޑައިގެން، އަދި އޭނާގެ ވެރިރަސްކަލާނގެއަށް ފުރިހަމަޔަށް އިތުބާރު ކުރައްވާ ޙާލުގަ. ކަނބުލޭގެ ސާހިބާއަށް ސަޖިދަ ޖަހާ. ވިދާޅުވި، މާތް ﷲ އަށް ނޫނީ ސަޖިދައެއް ނުޖަހާނަން. ތިޔަ ބުނާ ﷲ އަކީ ކާކު؟ ވިދާޅުވި، އެއީ ކަލާނގެވަންތަކަމުގާ ދެވަނަ ފަރާތެއް ނުވާ ކަލާނގެ. އެއީ ތިމަންކަމަނާޔާ ރަސްގެފާނާ އަދި ހުރިހާ އެއްޗެއްގެ ވެރި ރަސްކަލާނގެ. ދުރަށް ނުދޭ. ބިރުގަންނަނީ ކީއްވެތަ؟ އަހަރެމެން މިތިބީ އެކަންޏެއް ނޫން. ވިދާޅުވި، ތިމަންކަމަނާޔާ ގާތް ނުވާތި. ރަސްގެފާނު ތިމަންކަމަނާގެ ގައިގާ ދުވަހަކުވެސް އަތް ނުލުމަށް ﷲ އަށް ވަޢުދުވީމު. އެދުވަހު ﷲ ގެ ކޯފާއިން ސަލާމަތް ކުރެއްވީ އެގޮތުގެ މަތިން. ކަލޭގެ ސާހިބާއަށް ކިޔަމަންގަނެ ބަސްއަހާ. ކަލޭގެ ސިޙުރުގެ ބާރެއް މިހާރަކު ނެތް. ފަނާވުމެއްނެތް ތިޔަ އިލާހުގެ ބަރަކާތްތެރި ދެއަތްޕުޅު އޭނާ ދިމާއަށް ދަންމަވާލައްވާ. ނޫން، ނޫން، ނޫން. ދުވަހަކުވެސް އޭނާ ގައިގާ އަތެއް ނުލާނަން. އާ! އަހަރެންގެ ދެއަތް ހައްޔަރުވެއްޖެ. ދެއަތް މިއޮތީ މުޅިން ވާވެފަ. އޭ ކަނބުލޭގެޔާ، ކަނބުލޭ ކަލާނގެ ކުޅަދުންވަންތަކަން އަހަރެން ގަބޫލުކުރަން. އަދި މި ކާހިނާޔާ އޭނާގެ ސިޙުރުވެރިންގެ ބަހަށް ކާފިރުވަން. އޭ ކަނބުލޭގެޔާ، އަހަރެންގެ ދެއަތް ސަލާމަތް ކޮށްދެއްވުމަށް ﷲ އަށް ދުޢާކޮށްދީ. ކަނބުލޭގެއަށް އެއްވެސް ގެއްލުމެއް ނުދޭނަން. ސާރާ ވިދާޅުވި، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެއީ ހިތްތަކުގަ ވަންހަނާ ކުރެވިފާވާ އެއްޗެތި ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އޭނާގެ އަހުދު ތެދުކަމުގަ ވާނަމަ، އޭނާގެ ދެއަތް ސަލާމަތްކޮށްދެއްވާނދޭ. ބުނެބަލަ. ކަނބުލޭގެ ތީ ކާކު؟ ސާރާ ވިދާޅުވި، އަހަރެންނަކީ ﷲ ގެ އަޅުންގެ ތެރެއިން އަޅެއްގެ އަނތްބެއް. ރަސްގެފާނުގެ ސިފައިން ތިމަންކަމަނާގެ ފޭލިގެއަށް ހަމަލާ ދިނުމުގެ ކުރިން ތިމަންކަމަނާ ފިރިމީހާގެ ހިޔާވަހިކަމުގަ ވީމު. ކަނބުލޭގެ ފިރިމީހާއަކީ ކާކު؟ ވިދާޅުވި، އެއީ ﷲ ގެ ރަސޫލާ އިބްރާހީމް. އޫރު ޝަހަރުގަ އެކަލޭގެފާނުގެ ޤައުމުގެ ބުދުތައް ތަޅުއްވާ ސުންނާފަތި ކުރެއްވި. އެހިނދު އެމީހުން އެކަލޭގެފާނު އަލިފާނަށް އެއްލާލި. އެވަގުތު ﷲ އަލިފާނަށް ވަޙީ ކުރެއްވި، އިބްރާހީމްގެފާނުގެ މައްޗަށް ފިނި ސަލާމަތް ތަނެއްކަމުގަ ވާހުށި. އެއީ ބާބިލުގެ ރަސްގެފާނު ނަމްރޫދު ބުނި ގޫސަށް މުޢުޖިޒާތް ދެއްކި ބަކަރި ހުއި ހައްޕާ މީހާތަ؟ އާ. އަހަރެން އޭނާ ކުރާ ދަޢުވާ ޚަބަރު އެހިން. ވިދާޅުވި، އެކަލޭގެފާނު ޢަދާވަތްތެރިވެ ވަޑައެއް ނުގަންނަވާ. އެކަމަކު ޢަދާވަތްތެރިންގެ ޢުދުވާނަށް ރައްދު ދެއްވި. އެކަލޭގެފާނު މުދަލެއް ވެރިކަމެއް ޢަރުޝެއް ޤަބޫލެއް ނުކުރައްވާ. މީހުންގެ އަބުރާ މުދާ އެކަލޭގެފާނު ރައްކާތެރިކޮށްދެއްވި. އެކަލޭގެފާނު ބިމުގެ ވަކި ރަށެއްގަ ޤާއިމް ވަޑައެއް ނުގަންނަވާ. އެކަމަކު އެކަލޭގެފާނަކީ އިސްލާމް ދީނަށް ގޮވާލައްވާ މުހާޖިރެއް. އަހަރެންގެ ގަނޑުވަރުގެ މެހުމާނެއްގެ ގޮތުގަ މިކަނބުލޭގެ ބަހައްޓާ. ޢިއްޒަތްތެރިކަމާ ރައްކާތެރިކަމުގަ އޭނާގެ ފިރިކަލުން ހާޒިރުވާންދެން. ވިދާޅުވި، އޭ ރަސްގެފާނު، މަނިކުފާނުގެ ގަނޑުވަރުގެ ވަފްދުންގެ ތެރޭގަ ތިމަންކަމަނާގެ ފިރިކަލުން އެބަ ހުންނެވި. އެހެންވިއްޔާ، އޭނާޔާ ބައްދަލުކުރާނީ އަހަރެން. މަތިވެރި ކަލާނގެ ފިރުޢައުނަށް ސަޖިދަ ޖަހާހުށި. އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، އަހަރެމެން މާތް ﷲ އަށް މެނުވީ ސަޖިދަ ނުޖަހާނަން. މިތަނުން އިބްރާހީމަކީ ކާކު؟ އެހިނދު އިބްރާހީމްގެފާނު ކުރިއަށް ނުކުމެވަޑައިގަތް. ރަސްގެފާނު، ސާރާގެ ފިދާއެއްކަމުގަ ވިދާޅުވި ކޮންމެ އެއްޗެއް، އެކަމަނާގެ ބަރުދަނަށް ރަންކަމުގަ ވިޔަސް މިތިބީ ދޭން ތައްޔާރަށް. ނޫން، ނޫން. ކަލާނގެ ރައްކާތެރި ކުރައްވާހާ މީހެއް ކިބައިން ފިދުޔައެއް ނުހިފާނަން. އެއީ ބަރަކާތްތެރި އަންހެނެއް. އަހަރެން އިބްރާހީމާއެކު އޭނާ ދޫކޮށްލަން. މިސުރުން އެދޭ ކޮންމެ ތަނެއްގަ ތިބެވޭނެ. އެ ދެމީހުންނަކީ އަހަރެން އުޅޭ ކޮންމެ ރަށެއްގަ އަހަރެންގެ މެހުމާނުން. އެ ދެމީހުން ބޭނުންވާ އެއްޗެއް ހަދިޔާ ކުރަން، މުދަލާ، ބިމާ، ސަވާރީއާ، ފައިސާގެ ތެރެއިން. އަހަރެން ކޮންމެ އެއްޗެއް ކަލޭމެން ދެމީހުންނަށް ދޭނަން. ކަލޭމެންގެ ކަލާނގެއާ ކުއްތަންވުމަށްޓަކާ. އެއީ ކަލޭމެން ދޫކޮށް ނުލައްވާ ކަލާނގެއެއް. ސާރާ ވިދާޅުވި، ރަސްގެފާނު، މަނިކުފާނުގެ ގަނޑުވަރުން އެންމެ އެއްޗެއް ނޫނީ ބޭނުމެއް ނުވޭ. އެއީ މަންފުގެ އަމީރާ ކައިވެނި ބައްލަވާގަންނަވަން ތައްޔާރުވަމުން ދިޔަ ޢިއްފަތްތެރި އަންހެން ކުއްޖާ. އެ އަމީރު ވަނީ ހަނގުރާމައިގާ އަވަހާރަވެފަ. އަދި އެ ކުއްޖާ ވަނީ އަޅަކަށްވެފަ. އޭނާ މިވަގުތު ވަނީ މަނިކުފާނުގެ އަނބިއަނބިކަނބަލުންގެ ގަނޑުވަރުގަ. އޭނާ އެބުނާ އަންހެން ކުއްޖާ ދީ، އަދި އިތުރު 20 ޖާރިޔާވެސް އޭނާގެ ޚިދުމަތުގަ އުޅުމަށް ގެނެސްދީ. އޭނާޔަށް 1000 ގެރިޔާ ޖަމަލުވެސް ދީ. އަދި ފޭރާމާ ގަހަނާޔާ ގިނަ މުދާވެސް ދީ. އިބްރާހީމް ބޭނުމީ ކޮންކަމެއްތަ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، ރަސްގެފާނު، މާތް ﷲ ހެޔޮމަގު ދައްކަވާ އިޞްލާޙު ކުރައްވާށި. މިރަށުގަ އުޅުއްވާނޭ ގޮތް ހައްދަވާ ދެއްވާފިނަމަ، ފަހަރެއްގަ ތިމަންކަލޭފާނުގެ ބަސްއަހާނެ ހިތްތަކެއް ފެނިވަޑައިގެންފާނެ. އޭރުން ޤިޔާމަތާ ޖެހެންދެން ދެމިއޮންނަނިވި ބަސްތަކެއް އެމީހުންގެ ހިތްތަކަށް ވަދެދާނެ. އެއީ ކޮން ބަސްތަކެއް؟ ވިދާޅުވި، لا إله إلا الله. މިގަނޑުވަރުގެ ސިއްކަ ޖަހާފާ ފަތްކޮޅުތަކުން ބޭނުން އަދަދަކަށް ގެންދޭ. އޭރުން އަހަރެންގެ ބާރުގެ ދަށުގަވާ ކޮންމެ ރަށަކަށް ވަދެވޭނެ. އަދި އިބްރާހީމް އެދޭ ކޮންމެ ތާކަށް އަހަރެންގެ ހިމާޔަތުގަ ދެވޭނެ. ހާޖަރު، ތެދުވޭ. މި ވަޑައިގަންނަވަނީ ރަސްގެފާނު ގަނޑުވަރުކޮޅުގެ ބާނދީ ކަމަނާއިންގެ ރައީސާ. މިއަދު ކަލޭގެ ހާދަހާ މީރުވަސް ދުވައޭ ހާޖަރު. ތި އަތަރު ހޯދީ ކޮންތާކުން؟ މި އަސީރާ އަތަރު ފުޅިއެއް ފޮރުވޭނެ ގޮތް ހޯދީ ކިހިނެއް؟ އެހެންކަމަށް ވާނަމަ ފިރްޢައުނު ގަތުލުކޮށްލާ ފަދަ ވިހައެއް ނުވަތަ ހަންޖަރެއްވެސް ފޮރުވިފާނެތާ؟ ރަސްގެފާނު ގަނޑުވަރު ތެރޭގަ މަސައްކަތްކުރާ ޖާރިޔާއިންގެ ބާގާ ވާގޮތުގަ އަސީރާއިންނާ ޖާރިޔާއިންގެ އަތުގަ އެފަދަ އެއްޗެއް ހުރޭތޯ ބަލަން ޖެހޭނު. އެފަދަ މީހުންނަށް ގަނޑުވަރުތަކުގައި ހުރި ތަންތަނަކީ ގިފިލިތައް. މިފަދަ އަސީރުންނަކީ ފިރްޢައުނު ދެކެ ރުޅިން ތިބި ބައެއް. އެއީ އެމީހުންގެ ބަލަދުވެރިން މަރާ އެމީހުން ތިބި ގަނޑުވަރުތަކުން ގަދަކަމުން ނެރެވިފައިވާކަން. ކަލޭ ކުރިމަތީގައި ފެންނަން މިހިރަ އަންހެނާ ދެކެބަލަ. އޭނާ ކައިވެނި ކުރަން އުޅުނު މަންފުގެ އަމީރު ހަނގުރާމައިގައި މޮޅުވިނަމަ، މީނާވެސް މިސްރުގެ ތަޚްތަށް ވެރިވާނެ. ކަލޭ ހަނދާން އެބަހުރިތަ؟ އޭނާ މިތަނަށް ގެނެވުނު ދުވަހު އޭނާގެ ބޮލުގައި ރަން ތާޖެއް އޮތް ހަނދާން؟ ހަނދާން އެބަހުރިތަ އޭނާގެ ލަގަބުން ދެ ސަހަރުގެ ވެރިޔާ، ދެ ތާޖުގެ ވެރިޔާގެ ނަމުން މީނާ ދިމާ ކިޔާއަޑު؟ ދަރަޖަ މަތިވެރި، ޢިއްޒަތްތެރި، ލޫޅާފަތި ކަމަނާ. އެހެންވީމާ، މިހިރަ ގަނޑުވަރުގެ ޠާހިރު ކަމަނާގެ އަތުގައި އެއްޗެއް ވޭތޯ ބަލާބަލަ. އަހަރުމެން ނުދަންނަ ގޮތަކަށް ސިއްރުކޮށްގެން އެއްޗެއް ފޮރުވާފައި ވޭތޯ ބަލާބަލަ. އަޅުގަނޑު އޭނާ ރަނގަޅަށް ފާސްކުރިން. އެހެންވިއްޔާ ކޮންތާކުން މި މީރުވަސްދުވާ އަތަރު ހޯދީ؟ ހާޖަރު، އަހަރެންގެ ސާހިބާއަށް ތެދު ބުނޭ. އަދި އަހަރެން ސަލާމަތްކޮށްދީ. ހާޖަރު ވިދާޅުވި، ތިމަންކަމަނާ ހުވަނދުއްތުރު ނުކުރައްވަމު. ކަލެއަކަށް ވަހެއް ނުދުވާތަ؟ ވިދާޅުވި ނޫން. ތިމަންކަމަނާއަށް ވެސް ވަސް ދުވާ. އެކަމަކު އެ ވަސް ދުވާ ތަނެއް ތިމަންކަމަނާއަށް ވެސް އެނގިވަޑައެއް ނުގަންނަވާ. މިގޮތަށް ތަކްރާރު ވޭތަ؟ ވިދާޅުވި ނޫން. އެކަމަކު ތިމަންކަމަނާ އަވަހާރަފުޅެއްގައި ވަނިކޮށް، ހުވަފެންފުޅެއްގައި އަލިކަމާ މީރުވަސް ދުވާތީ ފެނިވަޑައިގަތް. އަދި ހޭފުޅުލެއްވުމުން މީރުވަސް ދުވާ ހުވަނދުގެ އަސަރު ތިމަންކަމަނާގެ ނޭފަތްޕުޅުގައި ހުރީތީ ހައިރާންވާން ޖެހުނު. އަދި ހައިރާންފުޅު އިތުރުވި، ތިޔަ ދެމީހުންނަށް ވެސް މިތަނަށް ވަނުމުން އެ ވަސް ދުވީތީ. އެހިނދު ތިމަންކަމަނާއަށް އެނގިވަޑައިގަތް އެއީ ހަމައެކަނި ހުވަފެނެއް ނޫންކަން. މިއީ އާދަޔާ ޚިލާފު އަޖާބުތަކެއް ދިމާވާ ދުވަސްކޮޅެއް. އޭނާއަކީ ޠާހިރު އަންހެނެއް އަޅުގަނޑުގެ ސާހިބާ. އޭނާއަށް ފެނުނު ހުވަފެން ކިޔާދޭން ވިދާޅުވެބަލަ. ތިޔަ ފެނުނު ހުވަފެން ކިޔާދީބަލަ ހާޖަރު. ވިދާޅުވި. ތިމަންކަމަނާއަށް ފެނިވަޑައިގެންނެވީ ރޫޙެއްގެ ސިފައިގާ އަލީގެ ކަނޑެއްގާ ފަތަނިކޮށް. އަދި ޠާހިރު ފެނަކުން ތިމަންކަމަނާގެ މޭފުޅު ދޮވެވުނީތީ. އަދި ތިމަންކަމަނާގެ ހިތްޕުޅުގާވާ ހަޑިތައް ފިލާގެން ދިޔަ. އަދި ތިމަންކަމަނާގެ ހަށިކޮޅުގާ ހުވަނދު ލެވުނީތީ. އެ ހުވަނދުގެ ވަސް ބިމުގާވާ ހުރިހާ އަތަރެއްގެ ވަހަށްވުރެ މީރު. މި އަވަހާރަފުޅުން ތެދުވެވަޑައިގެންނެވުމުން މި ފެނުނު ކަންތަކާމެދު އުފާ ލިބިވަޑައިގަތް. ތިޔަ ފެނުނު ހުވަފެނަކީ ތިޔަ ޠާހިރުކަމާ ގުޅޭ ހުވަފެނެއް. އެކަމަށް ކަލާނގެތަ؟ ކަލެއަށް ގޮންޖަހާނެ ހާޖަރު. އިއްޔެ ކަލޭ މަންފު ސަހަރުން ވަނީ ބޭރުކޮށްފަ. މިއަދު އަވާރީސް ސަހަރުން ވެސް ބޭރުކޮށްލާނެ. ކަލޭ ކޮޓަރިއަށް ޖެހިގެން ހުރި ކޮޓަރީގައި އިން ބާބިލްގެ އަސީރާ ވަނީ ފިރުޢައުނު ރުހިވަޑައިގެންފަ. އޭނާގެ ފިރިމީހާ މިހާރު ވަނީ އަނބުރާ ދެއްވާފަ. އަދި އޭނާ ކަލޭ ބޭނުންވާތީ ފިރުޢައުނު ކަލޭ އޭނާއަށް ހަދިޔާކޮށްފި. މިހާރު ކަލެއަކީ އޭނާގެ އަޅެއް. މިހާރު ގަނޑުވަރުގެ ހުރިހާ ހާދިމުން ވެސް އަވަދިނެތި އުޅެނީ އެ އަންހެން މީހާގެ ދަތުރު ތައްޔާރު ކުރުމުގަ. ފިރުޢައުނު ދެއްވި މުދަލާ ގެރިބަކަރިޔާ ޖަމަލް ޖަމާކުރަމުން ގެންދޭ. އެއީ އޭނާގެ ހިދުމަތުގައި ތިބުމަށް ދެއްވި ބައެއް. މިހާރު ކަލޭ އަހަރުމެންނާ ވަކިވެ، އޭނާ ގާތަށް ދިޔުމުގެ ވަގުތު ޖެހިއްޖެ. ހާޖަރު އިސްތަށިފުޅު ތިރިކޮށްލައްވާފަ އަމިއްލަ ނަފްސަށް ވިދާޅުވި. ހާޖަރުގެ ތަރި އޮއްސުނީތަ؟ ދެ ޝަހަރުގެ ވެރިޔާ، ދެ ތާޖުގެ ވެރިޔާ، ކަލާނގެ އަނބިކަނބަލުން، އޭނާގެ އަރޫޝާ އަދި ލޯބިވެރިޔާ. މިހާރު އެ ހާޖަރަކީ މިސްރުގެ ޖާރިޔާއެއް، އަޅު އަންހެނެއް، އަޅު އަންހެނެއް. ތިޔަބައިމީހުންގެ ކަލާނގެތަކުގެ ނަންތަކަކީ އެފަދައިން އަޅުކަން ކުރެވޭ ކަލާނގެތަކެއް. ފަހެ، ކަލާނގެ ހިޔަނި ފައުޅުވާ ކޮންމެ ތަނެއްގަ ސަޖިދަކޮށް ޤުރުބާން ކުރޭ. ސެހްމިތު ކަލާނގެއަކީ ސިންގާގެ ބޯ، އެއީ ހަނގުރާމައިގެ ކަލާނގެ. ބާސިންތު ކަލާނގެއަކީ ބުޅަލުގެ ބޯ، އެއީ އުފާވެރިކަމާ މަޖާވެރި ކަލާނގެ. ނަމަވެސް، އޯޒޯރީސް ކަލާނގެ ވަނީ ބިމުގަ އަވަހާރަވެފަ، އެ ކަލާނގެ ހަށިކޮޅުން ވަނީ ގޮދަން ފަޅާފަ. އަދި އީޒީސް ކަލާނގެއަކީ އޯޒޯރީސްގެ އިޚްލާޞްތެރި ކޮއްކޮ. އީޒީސް އާލާސްވެ އިންނެވީ އޯޒޯރީސް އަވަހާރަވެފަ ވަނިކޮށް އޯޒޯރީސްއަށް. އަދި ހޫރީސް ކަލާނގެ ލިބިވަޑައިގަތް، ހޫރީސް ކަލާނގެ ބޮޑުބޭބެ ސިއްތު ކަލާނގެ ކިބައިން ބަދަލު ހިއްޕެވި. އެއީ ބައްޕާފުޅު މަރާލެއްވި ނުބައި ކަލާނގެ. އެ ހިނދު އިބްރާހީމްގެފާނު ސްޓޭޖަށް އަރާވަޑައިގެން ވިދާޅުވި، މިސްރުގެ ރައްޔިތުންނޭވެ! ތިޔަބައިމީހުންގެ ކާހިނުންގެ ފުލޯކު ވާހަކަތަކާ ބާޠިލު ޢަޤީދާގެ ތެރޭގަ ޙަޤީޤަތުގެ އޮށް ފެނިވަޑައިގަންނަވާ. މީހުން މަރުވުމުން އަލުން ދިރޭނޭ ކަމާ، ހިސާބު ބެލުން ވާކަމާ، ސަވާބާ ޢަޒާބު ވާކަމަށް އީމާންވާ. އަދި ތިޔަބައިމީހުންގެ ކާހިނުން ބުނާ އަޑު އަހަން. ކަލާނގެ ސިއްރު ކޮންމެ މީހެއްގެ ގައިގަ ވާކަން. އެމީހުން ބުނޭ، ކަލޭގެ ހިތަށް އިލްހާމް ދެއްވާ ކަލާނގެ ބަސް އަހާ. މި ޙަޤީޤަތަކީ ތިމަންކަލޭގެފާނަށް އެނގިވަޑައިގެންފާވާ ގޮތުގަ ކުރީ ޒަމާނުގަ ތިޔަބައިމީހުންގެ ކާބަފައިންގެ މައްޗަށް ފޮނުއްވުނު ﷲ ގެ ރަސޫލު ބޭކަލުންގެ ރިސާލަތުގެ ބައެއް. މިޞްރުގެ ރައްޔިތުންނޭވެ! އެއްކައުވަންތަ ކުޅަދުންވަންތަ ﷲ އަށްވުރެ ރަނގަޅީ ތަފާތު ކަލާނގެ ތަކެއްތަ؟ މާތް ﷲ އަށް އަޅުކަން ކުރޭ، އެ ކަލާނގެއަށް ޝަރީކު ނުކުރޭ. އެއީ ތިޔަބައިމީހުން ހެއްދެވި އަދި ރިޒުޤު ދެއްވާ ކަލާނގެ. ހުރިހާ އެއްޗެއްގެ ވެރި ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ. ހުރިހާ އެއްޗެއްގެ ވެރި ކަލާނގެއަކީ ރަޢު، ރަޢު ކަލާނގެ. ދަރި ކަލާނގެތަކަށް ކަލާނގެ ނަންފުޅުތައް ދެއްވި. ކަލޭ ތިޔަ ބުނާ ގޮތުން ހީވަނީ އަޅުކަން ކުރަން ތިޔަ އަންގަނީ ހަމައެކަނި ރަޢު ކަލާނގެއަށްހެން. އަދި ދަރި ކަލާނގެތަކުގެ ބާރު ނައްތާލަންހެން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ﷲ ފިޔަވާ އެހެން އިލާހަކު ނުވޭ. ﷲ އީ އެއްކައުވަންތަ، އެހެން އެއްވެސް ފަރާތަކަށް ބޭނުމެއް ވޮޑިގެންނުވާ، އެހެން ފަރާތްތައް އެ ފަރާތަކަށް ބޭނުންވާ ރަސްކަލާނގެ. އެކަލާނގެ ދަރިކަލަކު ބަފާކަލަކު ނުވޭ، އެކަލާނގެއާ ހަމަހަމަ އެހެން ފަރާތެއް ނުވޭ. ކަލާނގެތައް އުވާލެވޭނީ ކިހިނެއް؟ މި ކަލާނގެތަކުގެ ތެރެއިން ކޮންމެ ކަލާނގެއަކީ އުޑުގާ ނުވަތަ ބިމުގާ ޚާއްޞަ ބާރެއް ލިބިގެންވާ ކަލާނގެ. އުޑުގާވާ ކަލާނގެއަށް ބިމުގެ ވެރިކަން ކުރެވޭނީ ކިހިނެއް؟ އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، އެކަލާނގެއީ އުޑާއި ބިމުގެ ރަސްކަލާނގެ. ﷲ ފިޔަވާ ކަލާނގެތަކެއް އުޑާ ބިމުގާ ވާނަމަ އެދެތަން ހަލާކުވެގެން ހިނގައްޖައީސް. ﷲ ގެ ޚަލީލް، ކަލޭގެފާނު މިޞްރުން ވަޑައިގެންނެވި ކޮންމެ ތަނެއްގާވެސް ﷲ ގެ އެއްކައުވަންތަކަމުގެ އޮށް އިންދަވައިފީމު. އަދި އިސްލާމް ދީނަށް ހިދާޔަތް ލިބިގެންވާ ހިތްތަކެއް ކަލޭގެފާނަށް އިޖާބަ ދީފި. އެކަމަކު ގިނަ މީހުންނަކަށް އެކަމެއް ނުވިސްނޭ. ﷲ ގެ ޚަލީލް، ކާހިނުންތައް ވަނީ އާއްމުންގެ މައްޗަށް ވެރިވެގެންފަ. ކޮންމެ ތަނަކުން ވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ މި މަންޒަރު. ނީލަ ކޯރުގެ އައްސޭރީގަ ފެތުރިފައިވާ ދީން ވަނީ ކާހިނުންގެ ބާރުގެ ދަށުގަ. ކާހިނުން މިގޮތަށް ބާރުގެ ބޭނުން ކުރުމަކީ ވެގެންވާނެ ކަމެއް ނޫން. އެއީ ހަދިޔާތަކާ ޤުރުބާން ކުރުން މީސްތަކުންނަށް މަޖްބޫރު ކުރުން. މިގޮތަށް މިހާރު މިބައި މީހުންނަކީ ގިނަ ބިންތަކެއް މިލްކުކޮށް، ރަނާ ރިހި މިބައި މީހުންގެ ޚަޒާނާގަ އެއްކުރާ ބައެއް. ﷲ ގެ ނަބިއްޔާ، އިސްލާމް ދީނުގެ ދަޢުވަތު މިހާރު ހުކްސޫސުންގެ ވެރިކަން ފަހަނައަޅާ ހިނގައްޖެ. އަދި މިޞްރުގެ ފިރުޢައުނުސް ލާނީ ހިސްގެ އަތްދަށުގާވާ ޞަޢީދުގެ އުސްރަތްތައްވެސް ގިރާކޮށްފި. އަދި އާމޫންގެ ކާހިނުން އެ ހިސާބުގަނޑުގެ ރައްޔިތުންގެ މައްޗަށް އަދިވެސް ދަނީ ބާރު ފޯރުވަމުން. މިހާރު އެމީހުންގެ ދީން ކުރިއެރުވުމަށްޓަކާ އެ ކާހިނުން ވިސްނާދެނީ ހުރިހާ ކަލާނގެތަކެއް އެއްކަލާނގެއަކަށް ހެދުމަށް. އިބްރާހީމްގެފާނު ވިދާޅުވި، އެއީ ނާކާމިޔާބުވެފައިވާ ބައެއް. އެބައިމީހުންގެ ބާރު ފިލައިގެން ދިޔުމުން މެނުވީ އިސްލާމް ދީން ޤަބޫލު ނުކުރޭ. އެމީހުން ވަނީ އާޚިރަތް ވިއްކާ ދުނިޔެ ގަނެފަ. އެމީހުންގެ ވިޔަފާރީގަ ފައިދާއެއް ނެތް. އެއީ ތެދުމަގު ލިބިގެންވާ ބައެއް ނޫން. ދެން އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނާ ދިމާއަށް އެނބުރި ވަޑައިގެން ވިދާޅުވި، މިޞްރުގެ ރަސްގެފާނު އަރިހުން މިރަށުން އެނބުރި ބައިތުއީލަށް ދިޔުމުގެ ހުއްދައަކަށް ތިމަންކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ. މިކަމާމެދު ފެންނަ ގޮތަކީ ކޮބައިތޯ؟ ތިޔަ ވިދާޅުވީ އަޅުގަނޑު ކަލޭފާނު އަރިހުގަ ދަންނަވަން ވެގެން އުޅުނު ގޮތް. ކަލޭގެފާނު މިޞްރުގަ ﷲ ގެ މަގަށް ގޮވާލެއްވުމުގެ ވާޖިބު އަދާކުރައްވައިފީމު. ﷲ ގެ ޚަލީލް، ﷲ ކަލޭގެފާނު މިޞްރަށް ފޮނުއްވެވީ، އެ ކަމުގެ ސަބަބުން މިޞްރުގެ ކަންކޮޅުތަކުގަ އެ މާތް ކަލިމަ އިޢުލާން ކުރެވުމަށްޓަކާ، އެއީ ލާ އިލާހަ އިއްލައްލާހް. ﷲ ގެ ރަސޫލާ، ﷲ ގެ ރަސޫލާ، أشهد أن لا إله إلا الله وحده لا شريك له. ކަލޭގެފާނުގެ ދަޢުވާ އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ޤަބޫލުކުރަން. ކަލޭގެފާނުގެ އެކުވެރިޔަކަށް ވުމުގެ ހުއްދަ ދެއްވާ. އަޅުގަނޑަށް ދީން އުނގަންނަވާ ދެއްވާ. ކަލޭގެފާނުގެ އަމުރުތަކާ ނަހީތަކަށް ކިޔަމަންވާނަން. އިބްރާހީމްގެފާނު ވިދާޅުވި، މިޞްރުގެ ތިޔަ އަޚާއަށް ބަރަކާތް ލެއްވާނެ. ކާމިޔާބު ލިބިގެންފިން. ތިމަންކަލޭގެފާނާ ތަބާވެއްޖެ މީހަކީ ތިމަންކަލޭގެފާނުގެ މީހެއް. ކަލޭ އެދިއްޖެނަމަ، ދީން އުނގަންނާ ދެއްވުމުން ކަލޭގެ އަހުލުންނާއެކު ހުރެވިދާނެ. ކަލޭގެ ސަބަބުން މީހަކަށް ހިދާޔަތް ލިބުމަކީ، އޭގެ މައްޗަށް އިރުއެރި ކޮންމެ އެއްޗަކަށްވުރެ މާ ހެޔޮކަން ބޮޑު އެއްޗެއް. ތިމަންކަލޭގެފާނާއެކު އަންނަން އެދޭނަމަ، ތިމަންކަލޭގެފާނުގެ މައްޗަށް ލައްވާ ކޮންމެ ކަމެއްގާ ބައިވެރިވެވޭނެ. މިޞްރުގެ އަޚާ، ޤައުމުގެ މީހުންނަށް ހިދާޔަތް ލިބިގަތުމަށް އެންމެ ބޭނުމީ ދީން އުނގެނުން. އަޅުގަނޑު ބޭނުންވަނީ ޞަޙާބީއަކަށް ވުމަށް. އަޅުގަނޑުމެން އުފަލާއެކު ގަބޫލުކުރަން. ދުނިޔޭގެ ދުވަސްތަކަކީ މަދު ދުވަސްތަކެއް. އާޚިރަތް ދުވަހު ﷲގެ ޚަލީލް އަރިހުގަ ވުން އެއީ އެންމެ ހެޔޮ ރަނގަޅު ގޮތަކީ. އިބްރާހީމްގެފާނު ވިދާޅުވި، އިރާދަކުރެއްވިއްޔާ އަހަރުމެންގެ ދަތުރު މި ފަށަނީ. މިޞްރުގެ ސަރަޙައްދު ކައިރީގަވާ މަންދީސަށް ދާން އަހަރުމެންނާ ތަބާވޭ. އަދި ﷲ ހިދާޔަތް ދެއްވާ މަގަށް ޢަމަލު ކުރޭ. ސާހިބާ ފިރުޢައުނު ކަލާނގެ، ސާހިބާގެ ދޮރުކޮޅުމަތީގާ ފުރާތު ކޯރު ހުރަސްކޮށް އައި އިބްރާމް އެބަހުރި. އޭނާއަށާ އޭނާގެ އެކުވެރިންނާ މެދު ކަންތައް ކުރެއްވި ހެޔޮކަމަށްޓަކާ މަނިކުފާނަށް ޝުކުރު ދަންނަވާ. އަދި އޭނާ އެދެނީ މި ބިމުން ފުރައިގެން ދިޔުމުގެ ހުއްދައަށް. އަހަރެން އޭނާ އެކަނި ބައްދަލުކޮށްލަން ބޭނުން. އަހަރެން ކޮޓަރިއަށް އޭނާ ގެނެ، އަދި އިންތިޒާރު ކުރުމަށް ބުނެ. އެއްވެސް ކާހިނަކަށް އަދި ގަނޑުވަރުގެ ބޮޑުންނަށް އަހަރުމެން ދެމީހުންގެ މި ބައްދަލުވުމުގެ ވާހަކަ އިވިގެން ނުވާނެ. ފިރުޢައުނު ބޭނުންފުޅުވަނީ ހަމައެކަނި އިބްރާމް. ގަނޑުވަރުގައި އުޅޭ އެކަކަށްވެސް މި ބައްދަލުވުން އޮތްކަން އިޙްސާސް ކުރެވިގެން ނުވާނެ. އަހަރެމެން ﷲގެ ޚަލީލް ގިނިކަންޏާ ކޮޓަރިއެއްގެ ތެރެއަށް ދޫކޮށްލެވޭނީ ކިހިނެއް؟ ފިރުޢައުނުގެ ގަސްތަކީ ކޮބާކަމެއް ނޭނގެ. އިބްރާހީމްގެފާނު ވިދާޅުވަނީ، ބިރު ނުގަނޭ. ތިމަންކަލޭގެފާނުގެ ބަލަދުވެރިޔާއީ ފޮތް ބާވާލައްވާ ޞާލިޙުންގެ ކަންތައް ބަލަހައްޓަވާ ރަސްކަލާނގެ.